টু মাই ইউটিউব চেনেল বিবেক ব্লগ। পোনপ্ৰথমতে শিৱৰাত্ৰি পূজাৰ শুভেচ্ছা জনাইছোঁ। मस्ती में हम बम बोले बम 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 बोले बम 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 बोले बम बम बोले की मस्ती में हम बम बोले बम बम बोले की मस्ती। মন্দিৰবাৰ মই আহি আছোঁ, অলপ ফুৰি আহিম আগৰ পৰা চাই আহিলোঁ। ভাঙ্গৰ নিচা লাগি নাচে শিৱ